포크는 결국 땅 끝까지 날 몰아세웠다. 철양하게 내몰린 절벽 아래로 이제 끝없이 펼쳐진 드넓은 대안과 알 수 없는 선역 땅만이 날 맞이할 뿐. 이것이 그가 말하던 운명이라면 앞으로 나아가길 주저하지 않게 되라. 나는 피멍된 대나무 숲을 지나 구름을 딛고 피어나는 난이 되어 내 앞을 가로막는 모든 잎들을 반월의 날로 베어 넘기리라.